숨을 깊게 들이쉬고 노래를 불러 우린 홍합을 위해 노래해 우리 수달과 비버, 개구리와 잠자리, 물새와 명금, 그리고 코요테까지 우린 숨을 깊게 들이쉬고 홍합을 위해 노래해 그것은 미시시피강의 허파, 우리의 강 오물과 폐수에 오염되고 운하가 되고 땜이 되고 화학약품과 염료로 얽은 죽음의 구역, 파괴의 경계가 강뚝에 새겨졌다 우리의 강, 세계의 철새들이 드나드는 큰 길 우리의 심장을 통과해 흘러가고 우리의 심장을 통해 흘러갔다 수천년 동안, 수천년 이전부터, 기억 이전부터 침투해 오는 종, 침투해 오는 인간에게 고통받는 습지와 배수와 마을과 공동체를 뚫고 약해져가는 자연이 우리의 심장을 통과해 흘러 우리의 강, 우리를 부른다 가까이 오라 손짓한다 우리의 꿈이 함께 흐른다 그러니 우린 홍합을 위해 노래해 우리 수달과 비버, 개구리와 잠자리, 물새와 명금, 그리고 코요테까지 우린 숨을 깊게 들이쉬고 홍합을 위해 노래해 그것은 우리 강을 지키는 침묵의 감시병 그들에겐 이야기가 있어 우리의 강의 40년, 70년, 200년 전의 고통 강의 뚝을 따라 그 위로 늘어선 나무들처럼 홍합껍기의 무늬는 우리의 자연의 우리의 강의 살아있는 기록이야 거기엔 범람원과 광바닥 그것의 회복과 투쟁, 부활이 담겨 있어 건강과 심장의 회복 우리를 고치지 않고 어찌 광의 회복을 바랄 수 있을까 우리의 강, 우리를 부른다 가까이 오라 손짓한다 우리의 꿈이 함께 흐른다 강물이 우리를 만들고 우리를 받아들이고 그것이 우리의 첫 치료야 그러니 우린 홍합을 위해 노래해 우리 수달과 비버, 개구리와 잠자리, 물새와 명금, 그리고 코요테까지 우린 숨을 깊게 쉬고 홍합을 위해 노래해 그렇게 당신을 위해 노래할 거야 우린 홍합을 위해 노래해 우리 수달과 비버, 개구리와 잠자리, 물새와 명금, 그리고 코요테까지 우린 숨을 깊게 쉬고 홍합을 위해 노래해 그것은 미시시피강의 허파 우리의 강 오물과 폐수에 오염되고 온화가 되고 대미되고 화학약품과 염려로 얽은 죽음의 구역 화괴의 경계가 강뚝에 새겨졌다 우리의 강 세계의 철새들이 드나드는 큰 길 우리의 심장을 통과해 흘러가고 우리의 심장을 통과해 흘러갔다 수천년 동안 수천년 이전부터 기억 이전부터 침투해오는 종 침투해오는 인간에게 고통받는 습지와 배수와 마을과 공동체를 뚫고 약해져 가는 자연이 우리의 심장을 통과해 흘러 우리의 강 우리의 강 우리를 부른다 가까이 오라 손짓한다 우리의 꿈이 함께 흐른다 그러니 우린 홍합을 위해 노래해 우리 수달과 비버 개구리와 잠자리 물새와 명금 그리고 코요테까지 우린 숨을 깊게 들이쉬고 홍합을 위해 노래해 그것은 우리 강을 지키는 침묵의 감시병 그들에겐 이야기가 있어 우리 강의 40년 70년 200년 전에 고통 강의 둑을 따라 그 위로 늘어선 나무들처럼 홍합 껍데기의 무늬는 우리 자연의 우리 강의 살아있는 기록이야 거기엔 범람원과 강바다 그것의 회복과 투쟁 부활이 담겨 있어 건강과 심장의 회복 우리를 고치지 않고 어찌 강의 회복을 바랄 수 있을까 우리의 강 우리를 부른다 가까이 오라 손짓한다 우리의 꿈이 함께 흐른다 강물이 우리를 만들고 우리를 받아들이고 그것이 우리의 첫 치료약 그러니 우린 홍합을 위해 노래해 우리 수달과 비버 개구리와 잠자리 물새와 명금 그리고 코요테까지 우린 숨을 깊게 들이쉬고 홍합을 위해 노래해 그렇게 당신을 위해 노래할 거야 우린 우린 홍합을 위해 노래해 우린 수달과 비버 개구리와 잠자리 물새와 명금 그리고 코요테까지 우린 숨을 깊게 들이쉬고 홍합을 위해 노래해 그것은 미시시피 강의 허파 우리의 강 우물과 폐수에 오염되고 운하가 되고 대미되고 화학약품과 염료로 얼금 죽음의 구역 파괴의 경계가 강둑에 새겨졌다 우리의 강 세계의 철새들이 드나드는 큰 길 우리의 심장을 통과해 흘러가고 우리의 심장을 통과해 흘러갔다 수천년 동안 수천년 이전부터 기억 이전부터 침투해 오는 종 침투해 오는 인간에게 고통받는 습지와 배수와 마을과 공동체를 뚫고 약해져 가는 자연이 우리의 심장을 통과해 흘러 우리의 강 우리를 부른다 가까이 오라 손짓한다 우리의 꿈이 함께 흐른다 그러니 우린 홍합을 위해 노래해 우리 수달과 비버 개구리와 잠자리 물새와 명금 그리고 코요테까지 우린 숨을 깊게 들이쉬고 홍합을 위해 노래해 그것은 우리 강을 지키는 침묵의 감시병 그들에겐 이야기가 있어 우리 강의 40년 70년 200년 전 고통 강의 둑을 따라 그 위로 늘어선 나무들처럼 홍합 껍데기의 무미는 우리 자연의 우리 강의 살아있는 기록이야 거기엔 범람원과 강바닥 그것에 회복과 투쟁 부활이 담겨있어 건강과 심장의 건강과 심장의 회복 우리를 고치지 않고 어찌 강의 회복을 바랄 수 있을까 우리의 강 우리를 부른다 가까이 오라 손짓한다 우리의 꿈이 함께 흐른다 강물이 우리를 만들고 우리를 받아들이고 그것이 우리의 첫 치료야 그러니 우린 홍합을 위해 노래해 우리 수달과 비버 개구리와 잠자리 물새와 명금 그리고 코요테까지 우리의 강 오물과 폐수에 오염되고 운하가 되고 땜이 되고 파악약품과 염료로 걸끈 죽음의 구역 파괴의 경계가 강두게 새겨졌다 우리의 강 세계의 철새들이 드나드는 큰 길 우리의 심장을 통과해 흘러가고 우리의 심장을 통과해 흘러갔다 수천년 동안 수천년 이전부터 기억 이전부터 침투해 오는 존 침투해 오는 인간에게 고통받는 습지와 배수와 마을과 공동체를 뚫고 약해져가는 자연이 우리의 심장을 통과해 흘러 우리의 강 우리를 부른다 가까이 오라 손짓한다 우리의 꿈이 함께 흐른다 그러니 우린 흉합을 위해 노래해 우리 수달과 비버 개구리와 잠자리 물새와 명금 그리고 코요테까지 우린 숨을 깊게 들이쉬고 흉합을 위해 노래해 그것은 우리 강을 지키는 침묵의 감지병 그들에겐 이야기가 있어 우리 강의 40년 70년 200년 전 고통 강의 뚝을 따라 그 위로 늘어선 나무들처럼 흉합 껍데기의 문의는 우리 자연의 우리 강의 살아있는 기록이야 거기엔 범람엄과 강바닥 그것의 회복과 투쟁 부활이 담겨 있어 건강과 심장의 회복 우리를 고치지 않고 어찌 강의 회복을 바랄 수 있을까 우리의 강 우리를 부른다 가까이 오라 손짓한다 우리의 꿈이 함께 흐른다 강물이 우리를 만들고 우리를 받아들이고 그것이 우리의 첫 치료야 그러니 우린 흉합을 위해 노래해 우리 수달과 비버 개구리와 잠자리 물새와 명금 그리고 코요테까지 우린 숨을 깊게 들이쉬고 우리의 강 홍합을 위해 노래해 우린 숨을 깊게 들이쉬고 홍합을 위해 노래해 우리 수달과 비버 개구리와 잠자리 물새와 명금 그리고 코요테까지 우린 숨을 깊게 들이쉬고 홍합을 위해 노래해 그것은 미시시피강의 허파 우리의 강 우물과 폐수에 호염되고 문화가 되고 땜이 되고 화학약품과 염료로 엮은 죽음의 구역 화계의 경계가 강뚝에 새겨졌다 우리의 강 세계의 철새들이 드나드는 큰 길 우리의 심장을 통과해 흘러갔고 우리의 심장을 통과해 흘러갔다 수천년 동안 수천년 이전부터 기억 이전부터 침투해 오는 종 침투해 오는 인간에게 고통받는 습지와 배수와 마을과 공동체를 뚫고 약해져가는 자연이 우리의 심장을 통과해 흘러 우리의 강 우리를 부른다 가까이 오라 손짓한다 우리의 꿈이 함께 흐른다 그러니 우리는 홍합을 위해 노래해 우리 소달과 비버 개구리와 잠자리 물새와 명금 그리고 코요테까지 우린 숨을 깊게 들이쉬고 홍합을 위해 노래해 그것은 우리 강을 지키는 침묵의 감시병 그들에겐 이야기가 있어 우리 강의 40년, 70년, 200년 전 고통 강의 둑을 따라 그 위로 늘어선 나무들처럼 홍합 껍데기는 우리의 자연의 우리의 강의 살아있는 기록이야 거기엔 범람엄과 강바닥 그것의 회복과 투쟁, 부활이 담겨 있어 건강과 심장의 회복 우리를 고치지 않고 어찌 강의 회복을 바랄 수 있을까 우리의 강, 우리를 부른다 가까이 오라 손짓한다 우리의 꿈이 함께 흐른다 강물이 우리를 만들고 우리를 받아들이고 그것이 우리의 첫 치료약 그러니 우리는 홍합을 위해 노래해 우리 수다가 비버 개구리와 잠자리 물새와 명금 그리고 코요테까지 우린 숨을 깊게 들이쉬고 홍합을 위해 노래해 그렇게 당신을 위해 노래할 거야 우리의 강, 우리를 부른다 가까이 오라 손짓한다 우리의 꿈이 함께 흐른다 그러나 우린 홍합을 위해 노래해 우리 수달과 비비, 개구리와 잠자리 우린 숨을 깊게 들이쉬고 홍합을 위해 노래해 그것은 우리 강을 지키는 침묵이 감시병 그들에겐 이 이야기가 있어 우리의 강이 40년, 70년, 200년 전 고통을 강이 뚝을 따라 그 위로 늘어선 나무들처럼 홍합 껍데기 무늬는 우리 자연이 우리 강의 살이 있는 기록이야 거기엔 범나문과 강바닥 그것이 회복과 투쟁, 부활이 담겨 있어 건강과 신장이 회복, 우리를 고치지 않고 어찌 강이 회복을 바랄 수 있을까 우리의 강, 우리를 부른다 가까이 오라 손짓한다 우리의 꿈이 함께 흐른다 강물이 우리를 만들고 우리를 받아들이고 그것이 우리의 첫 치료약 그러니 우린 홍합을 위해 노래해 우리 수달과 비비, 개구리와 잠자리, 물새와 명금 그리고 고요태까지 우린 숨을 깊게 들이 쉬고 홍합을 위해 노래해 그렇게 당신을 위해 노래할 거야 나는 거기에 남겨두었다 그리고 오직 내가 가져간 건 초록색 차 주전자 담쟁이 넝쿨로 가득 찬 알바레주의 기타 당신의 시선 그리고 끝나버린 첫 상송 넓게 펼쳐진 대초원에서 철조망 위에 앉은 들종다리 노래 그리고 나는 숨을 쉴 수 있다 다시 이렇게 감사합니다.